އޮފިޝަލުންނަށް ބަލާލާއިރުގަ މީގެ ކުރީގަ އޮފިޝަލުންނަށް ހަމަ 2500 ރުފިޔާ މި ދެމުން ދަނީ ދެއްތޯ. ދެން 2500 ރުފިޔާއަކީ އަސްލުގަ އެތްލީޓުންނަށް، މި އޮފިޝަލުންނަށް ވެސް އަސްލު ވަރަށް ކުޑަކުޑަ އަދަދެއް. އޮފިޝަލުންނަކީ ވެސް އޭގެ ތެރޭގަ މި ކިޓްމެންނަށް ދަންދެން ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރާ ބައެއް. ހަމަ އާއިލާގެ މި ކުރަމުންދާ، ދިރިއުޅުމަށް ކުރަމުންދާ މަސައްކަތް ހުއްޓާލާފަ ޓީމުތަކާ އެއްކޮށް ފުރާގެން އެބަ ދާންޖެހޭ. އެހެން އޭގެ ސަބަބުން އެ ލިބޭ މި އިންކަމް ވަރަށް ބޮޑަށް ކުޑަވެގެން އެބަދޭ. އެހެންމަ އެކަމަކު ވެސް ނެޝަނަލް ސްކޮޑުގަ ހިމެނިފަ ވާކަމަށް ވެއްޖެއްޔާ އެބަ ފޫބައްދަން އެބަޖެހޭ. އެހެންމަ މިގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ދެވޭ އެހީތެރިކަމެއް. އަނެއްކާ މުޅި ޓީމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ވަން ޓީމް އެއްގެ ގޮތުގަ ރިޕްރެޒެންޓް މި ކުރަނީ. އެހެންވީމަ މުޅި ޓީމު އެއް ޓީމެއްގެ ގޮތުގަ މިކަން ކުރުމަށްޓަކާ މިގޮތަށް ދޭ މި ރިނިއުމަރޭޝަން ބޮޑުވެގެން އަދި އެ ތަފާތު ނެތިގެން ދިޔުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ.